자, 네틀. 화나게 하다. 네 개나 틀렸어. 하면서 엄마를 화나게 하는 거죠. 네 개 틀려서. 네틀. 화나게 하다. 네 개나 틀렸어. 화나게 하다. 네틀. 자, 피조러티브. 경멸적인 비난투에. 국회의원이 피, 피 하고서 피조라 TV에 나와. 자, 졸아가지고 TV에 나온다. 피조라서 TV에 나오다니. 하면서 국회의원을 경멸적인 비난투에. 자, 피조러티브. 경멸적인 비난투에. 피조러티브. 경멸적인 비난투에. 자, 밴가드. 선봉, 선구자. 뱅! 하고 앞으로 샥 한 거예요. 선봉으로 쓴 거죠. 선구자입니다. 그래서 밴가드. 선봉, 선구자. 밴가드. 선봉, 선구자. 자, 리크. 악취를 풍기다. 의심스러운 냄새가 나다. 나도 모르게 이크 하면서 방구 뿡! 악취를 풍기는 거죠. 그 다음에 냄새가 난다. 무슨 조짐이 보인다 해서 의심스러운 냄새가 난다. 이런 뜻이에요. 악취를 풍기다. 의심스러운 냄새가 나다. 자, 관련어로서 리크. 지난 시간에 배웠죠? 리크. 이크아파라. 벌을 가하다. 피해를 입히다. 자, 위프는 뭘까요? H 발음. 휘프. 휘프 생각해서. 휘프에서 냄새. 조짐. 이런 단어로 배웠어요. 위프. 자, 이 리크는 이크. 냄새. 악취를 풍기다. 의심스러운 냄새가 나다란 뜻이에요. 자, 오더. 냄새, 악취. 오 더러운 냄새. 자, 따라서 오 더러운 냄새. 오더. 오 더러운. 그래서 냄새, 악취예요. 오더. 냄새, 악취. 자, 프리터. 낭비하다. 허비하다. 프리하게. 자유롭게. 놀이터에서. 프리터에서. 낭비하다. 시간을 허비하다. 자, 프리터. 낭비하다. 허비하다. 프리터. 낭비하다. 허비하다. 자, 쥐어. 조롱하다. 야유하다. 쥐처럼 생겼다고. 너 쥐어 하면서 조롱하는 거예요. 야유하는 거예요. 너 쥐어 하면서 조롱하다. 야유하다. 쥐어. 조롱하다. 야유하다. 자, 컬퍼블. 비난받을 만한 과실이 있는. 칼을 뽑아서 사람을 해치면은 과실이 있는 거죠. 죄가 있는 거예요. 그리고 비난받을 만하죠. 그래서 칼을 뽑아든다. 컬퍼블. 과실이 있는 비난받을 만한. 컬퍼블. 과실이 있는 비난받을 만한. 자, 어멜거메이트. 합치다. 합병하다. 어멜거. 줄로 멜거를 매자. 어멜거메이트. 그래서 다 합친 거죠. 줄로 매서 합치다. 합병하다. 어멜거메이트. 합치다. 합병하다. 어멜거메이트. 합치다. 합병하다. 자, 슈라우드. 수의. 장막. 뒤덮다. 자, 슈라우. 땅속에서 슈라우. 하면서 수의를 원래 입혀주지만 위에다 이렇게 덮어줬다라고 생각하세요. 알겠죠? 나체로 둘 수는 없잖아요. 그래서 슈라우. 땅속에서 슈라우. 하면서 수의로 뒤덮다. 수의로 덮어준 거예요. 뭔가 덮어가지고 보호하는 게 장막이죠. 그래서 슈라우드. 수의. 뒤덮다. 장막. 슈라우드. 수의. 뒤덮다. 장막이에요. 자, 복습. 자, 네틀. 네 개나 틀렸어. 화나게 하는 거죠. 피조러티브. 피조라서 TV에 국회의원이 나왔어. 경멸적인 비난투에. 자, 뱅거드. 뱅 하고 앞으로 갔어요. 선구자, 선봉. 리크, 이크 하면서 뿡 악취를 풍기다. 의심스러운 냄새가 나다. 자, 오더. 오, 더러운 냄새 악취. 프리터. 프리하게 놀이터에서 시간을 낭비하다, 허비하다. 자, 쥐어. 너 쥐어? 쥐처럼 생겼어? 하면서 조롱하다, 야유하다. 컬퍼블. 칼을 뽑았어요. 즉, 과실이 있는 거죠. 비난받을만 한 겁니다. 자, 어멜거메이터. 어, 멜거는 매가지고 합치다, 합병하다. 그 다음에 슈라우드. 땅속에서 슈라우 하면서 수위를 갖다가 뒤덮어 줬죠. 수위, 뒤덮다, 장막. 자, 테스트입니다. 네틀. 화나게 하다. 피조러티브. 경멸적인 비난투에. 뱅가드. 선봉, 선구자. 리크. 악취를 풍기다. 의심스러운 냄새가 나다. 자, 오더. 냄새, 악취. 자, 프리터. 낭비하다, 허비하다. 쥐어. 조롱하다, 야유하다. 컬퍼블. 과실이 있는, 비난받을만한 어멜거메이트. 합치다, 합병하다. 슈라우드. 수위, 뒤덮다, 장막. 과학적인 해마학습법으로 빠르고 오래 암기되는 경선식 영단어.